యేసుక్రీస్తునందు ప్రియమైనటువంటి సహోదరి సహోదరులందరికీ కూడా శుభములు తెలియజేస్తూ ఉంటూ ఉన్నాను. క్రీస్తునందు ప్రియులారా, ఈరోజు మన యొక్క అంశము దేవుడు పరిశుద్ధుడు గనుక మనమును పరిశుద్ధులై ఉండవలను అనే ఆజ్ఞ. దేవుడు పరిశుద్ధుడు గనుక మనమును పరిశుద్ధులై ఉండాలి అని దేవుడు తన యొక్క బిడ్డలందరినీ కూడా కోరుతూ ఉంటూ ఉన్నాడు. ఇది ఒక కేవలము నచ్చితే చేయండి, నచ్చకపోతే పర్వాలేదు అనే విధంగా ఆయన మాట్లాడటం లేదు. కానీ ఆయన ఒక ఆజ్ఞగా ఇస్తూ ఉంటూ ఉన్నాడు. ఆయన మరి లేవియా కాండం 11వ అధ్యాయము 44వ వాక్యంలో ఈ విధంగా రాస్తూ ఉంటూ ఉన్నాడు. నేను మీ దేవుడైన యెహోవాను, నేను పరిశుద్ధులను గనుక మీరు పరిశుద్ధులై ఉండునట్లు మిమ్మును మీరు పరిశుద్ధపరచుకొనవలెను. 19వ అధ్యాయము 2వ భాగాన్ని రెండవ వాక్యాన్ని మనం చదువుకుందాం. 19:2 మీరు పరిశుద్ధులై ఉండవలను, మీ దేవుడైన యెహోవాను నేను పరిశుద్ధుడై ఉన్నాను. అలాగే 20వ అధ్యాయాన్ని కూడా మనం చూసుకుందామండి. 20వ అధ్యాయంలో దేవుడి చక్కటి మాటను చెప్పుతూ ఉంటూ ఉన్నాడు. 20వ అధ్యాయము 26వ వాక్యము, మీరు నాకు పరిశుద్ధులై ఉండవలను, యెహోవా అను నేను పరిశుద్ధుడను, మీరు నా వారై ఉండునట్లు అన్యజనులలో నుండి మిమ్మును వేరుపరిచితిని. ప్రియులారా, దేవుడు పరిశుద్ధత విషయంలో రాజీ పడే వ్యక్తి కాదు అని ముందుగా మనం తెలుసుకోవాలి. ఏమాత్రం కూడా రాజీ పడడు. ఆయనకు పాపము అంటే అసహ్యం, పాపి అంటే ఆయనకు ప్రేమ. కానీ పాపము అంటే మాత్రం దేవునికి అసహ్యం. అందుచేత మనలో పాపం ఉండకూడదు అని ఆయన ఆశిస్తూ ఉంటూ ఉన్నాడు. తన వలె ఉండాలని కోరుతూ ఉంటూ ఉన్నాడు. ఏ తల్లిదండ్రి అయినా కూడా వారు చక్కటి జీవితాన్ని జీవించిన తర్వాత తమ పిల్లలు కూడా తమ వల్లే చక్కటి జీవితాన్ని జీవించాలి అని అనుకోవటం సమంజసమైన విషయంగా ఈరోజు మనం గ్రహించాలి. దేవుడు పరిశుద్ధుడు కనుక ఆయన మనమందరము కూడా పరిశుద్ధులై ఉండాలి అని కోరుతూ ఉంటూ ఉన్నాడు. ఇక 2 వాక్యాలు ఆయన అంటూ ఉన్నాడు. ఒకటి, మిమ్మల్ని మీరు పరిశుద్ధపరచుకొనవలెను అనే మాటను అంటూ ఉన్నాడు. అనగా చాలాసార్లు చాలా మట్టుకు కూడా పరిశుద్ధంగా జీవించటం అనేటువంటిది మన నిర్ణయాలపైననే ఆధారపడి ఉంటుంది. అది ఆటోమేటిక్గా వచ్చేది కాదు. లేకపోతే యాదృచ్ఛికంగా నువ్వు పరిశుద్ధురాలవు అవ్వలేవు. నీవు ప్రయత్నం చేయాలి, నీవు నిర్ణయాలు చేయాలి. నీకై నీవు నీ జీవితంలో నీకు అపరిశుద్ధతను కలిగించేటువంటివి, మాలిన్యము కలిగించేటువంటి ఆలోచనలైనా, మాటలైనా, ప్రవర్తనైనా, సంబంధాలైనా, నిర్ణయాలైనా కూడా వాటిని నీవు తొలగించుకోవాలి అని ప్రభు జ్ఞాపకం చేస్తూ ఉంటూ ఉన్నాడు. మళ్ళీ మనం పరిశుద్ధపరచుకోవాలి అని అన్నప్పుడు మన స్వచిత్తాన్ని కూడా దేవుని యొక్క చిత్తంతో కలిపేయటానికి ఆయన గుర్తు చేస్తూ ఉంటున్నాడు. అనగా దేవుడికి ఏదైతే ఆశగా ఉంటున్నదో, దేవుడికి ఏదైతే ఇష్టంగా ఉంటున్నదో అది మనకు కూడా ఇష్టంగా ఉండునట్లుగా ప్రయత్నం చేయాలి. దేవుడికి పరిశుద్ధత అంటే చాలా చాలా ఇష్టం కాబట్టి మనం కూడా పరిశుద్ధత వైపే మన యొక్క మొగ్గు చూపాలి. పరిశుద్ధత కలిగి ఉండటానికి ప్రయాసపడాలి. ప్రేమైన దేవుని బిడ్డారా, 20వ అధ్యాయం 26వ వాక్యంలో ఇంకా చాలా బలమైన మాటలు రాస్తూ ఉన్నాడు. మీరు నా వారై ఉండునట్లు అన్యజనులలో నుండి మిమ్మును వేరుపరిచితిని అనే మాటను చెప్పుతూ ఉన్నాడు. ప్రియులారా, ఆయన మనకు ఈ లోకంలో ఉన్నటువంటి వారికి తేడా గమనించాలని ఆశిస్తూ ఉంటూ ఉన్నాడు. ఆ తేడా ఆర్థికపరమైన తేడానో, సామాజిక పరమైనటువంటి తేడానో, లేక మరో ఇతర రకమైనటువంటి తేడానో కాదు. ప్రేమైన దేవుని బిడ్డరా, ప్రత్యేకంగా ఆయన కోరేటువంటి తేడా ఏంటంటే మీరు పరిశుద్ధులై ఉండాలి. మీరు పరిశుద్ధులై ఉండాలి. లోకంలో ఉన్నవారు లోకస్తులు పాపం వైపు, శరీరాశల వైపు, నేత్రాశల వైపు, సాతాను సంబంధిత, సాతాను ప్రేరేపిత కార్యాలు చేస్తూ ఉన్నారు. కానీ మీరు మాత్రం పరిశుద్ధులై ఉండాలి. మీరు అటు ఇటు చూడక నా వైపు, నా మార్గాల వైపు, నా కట్టడల వైపు, నేను చూపించిన మార్గంలో మీరు నడవాలి అనే మాటను అంటూ ఉన్నాడు. ప్రియ సహోదరుడా, సహోదరి, ఈరోజు చాలా ఎంతో సింపుల్ థింగ్ ఇది. చాలా సింపుల్ వర్డ్ ఇది, పరిశుద్ధులై ఉండాలి అనేది. కానీ ఆచరణలో, అవలంబనలో ఎంత కష్టమైనదో మీరు ఆలోచించాలి. ప్రేమైన దేవుని బిడ్డలు, ఈరోజు 2-3 విషయాలు మాత్రం నేను మీ యొక్క హృదయంలో పెట్టాలని ఆశిస్తూ ఉన్నాను. మనం వేటిల్లో పరిశుద్ధంగా ఉండాలి, అలా ఉండటానికి ప్రయత్నం చేయాలి. ముందుగా మన ఆలోచనలో మనం పరిశుద్ధంగా ఉండాలి. మన యొక్క ఆలోచనలో పాపానికి తావివ్వకూడదు.
ఆలోచనలు ఉచితంగా వస్తాయి కాబట్టి ఏది పడితే అది నేను ఆలోచిస్తాను, ఏది పడితే అది ఊహించుకుంటాను అనేటువంటిది నీకు క్షేమకరం కాదు అని నేను జ్ఞాపకం చేస్తూ ఉంటున్నాను. పౌలు భక్తుడు అంటూ ఉన్నాడు, దేవునికి వ్యతిరేకముగా లేచేటువంటి ప్రతి ఆలోచనను కూడా నేను చెరపట్టి నా స్వాధీనంలోకి తీసుకొని వస్తున్నాను అనే మాటను అంటూ ఉన్నాడు. అవును ప్రియులారా, దేవునికి వ్యతిరేకంగా లేచే ప్రతి ఆలోచనను నువ్వు పట్టుకోవాలి, నువ్వు స్వాధీనపరచుకోవాలి. దేవునికి వ్యతిరేకముగా పాపమునకు అనుసరించి పాపమైనది నువ్వు ఆలోచించడానికి వీలు లేదు అని ఈరోజు నేను జ్ఞాపకం చేస్తున్నాను. రెండవదిగా ప్రేమైన దేవుని బిడ్డలారా, మన చూపు విషయంలో పరిశుద్ధత మనం కోరుకోవాలి. దేహమునకు దీపము కన్నే గనుక కన్ను పరిశుద్ధమైనదైతే, కన్ను మంచిదైతే దేహమంతయు పరిశుద్ధమై ఉంటుంది అని యేసుక్రీస్తు ప్రభు తనే స్వయంగా చెప్తూ ఉంటున్నాడు. నువ్వు ఏం చూస్తూ ఉన్నావో జాగ్రత్త పడాలి. ఈ రోజుల్లో టీవీలు కానీ, మొబైల్ ఫోన్స్ కానీ, ల్యాప్టాప్స్ కానీ, కంప్యూటర్స్ కానీ, మరి బయట అందుబాటులో ఉండేటువంటి ఈ యొక్క ఆడియో విజువల్ మీడియా కానీ ఏదైనా కూడా ప్రేమైన దేవుని బిడ్డరా పాపముతో నిండి ఉన్నది అని జ్ఞాపకం చేస్తూ ఉన్నాను. నీవు జాగ్రత్తగా ఉండకపోతే ఇదిగో పాపము నీ చేతుల్లోనే, నీ ఇంటిలోనే ఉన్నది. నువ్వు దానికి బానిస కాగలవు. నువ్వు దాని విషయంలో అలక్ష్యత, నిర్లక్ష్యము చూపించగలిగినట్లయితే నువ్వు పడిపోయే అవకాశాలే ఎక్కువ ఉన్నాయి అనే విషయాన్ని కూడా నేను జ్ఞాపకం చేస్తూ ఉన్నాను. ప్రేమని దేవుని బిడ్డలారా, మన చూపు విషయంలో మరి పురుషుడైతే స్త్రీని చూసే విషయంలో, స్త్రీలైతే పురుషులను చూసే విషయంలో, మరి మనము టీవీలలో, కంప్యూటర్లలో, ఫోన్స్లలో చూసే విషయంలో మనం చాలా చాలా జాగ్రత్తగా ఉండి పరిశుద్ధంగా ఉండునట్లుగా ప్రయత్నం చేయాలి. మూడవది ప్రేమని దేవుని బిడ్డలారా, మన మాటల విషయంలో పరిశుద్ధత. దయచేసి ఈ మాటలను జ్ఞాపకం చేసుకోండి. యేసుక్రీస్తు ప్రభు తనే స్వయంగా అంటూ ఉన్నాడు, మీరు తినేదాన్ని బట్టి మీరు అపరిశుద్ధులు కారు, కానీ మీ హృదయంలో నిండిన దాన్ని బట్టి మాట్లాడటం వలన, ఏదైతే మీరు మాట్లాడుతున్నారో దాని వలన మీ యొక్క స్వభావం ఏంటో, అపరిశుద్ధత ఏంటో తెలిసిపోతుంది అనే మాట అంటున్నాడు. అవును ప్రియులారా, నీ యొక్క హృదయం అంతా లోకము, పాప సంబంధమైన విషయాలతో నిండి ఉన్నట్లయితే అవే కదా నువ్వు మాట్లాడతావు. అందుకని ముందుగా మనము మన హృదయాన్ని జాగ్రత్త పెట్టుకోవాలి. అది నాలుగవది, మన హృదయాన్ని పరిశుద్ధంగా ఉంచుకోవాలి. మన హృదయాన్ని పరిశుద్ధంగా ఉంచుకున్నప్పుడు, మన ఉద్దేశాలు పరిశుద్ధంగా ఉంచుకున్నప్పుడు స్వాభావికంగానే మన మాటలు కూడా పరిశుద్ధంగా ఉంటాయి అని నేను జ్ఞాపకం చేస్తున్నాను. ఐదవది, మన నడవడికను మనము పరిశుద్ధంగా ఉంచుకోవాలి. మన ప్రవర్తనలో ఎలా ఉంటున్నాం, నలుగురు మధ్యలో, నలుగురు లేనప్పుడు, ఒంటరిగా ఉన్నప్పుడు ఎలా ప్రవర్తిస్తూ ఉన్నాం, నువ్వు ఇంటిలో ఒంటరిగా ఉన్నప్పుడు, తెలియని ప్రదేశంలో ఉన్నప్పుడు, ఎవరు నిన్ను గుర్తుపట్టని ప్రదేశంలో ఉన్నప్పుడు నువ్వు పరిశుద్ధంగా ఉంటూ ఉన్నావా అనేటువంటిది ఈరోజు నువ్వు పరీక్షించుకోవాలని నేను మనవి చేస్తూ ఉంటున్నాను. చివరిదిగా ప్రేమైన దేవుని బిడ్డలారా, నీ సంబంధాల విషయంలో పరిశుద్ధత నీకు కావాలి. నీకు సంబంధాల విషయంలో ఎవరితో రిలేట్ అవుతూ ఉన్నావు, నీ స్నేహితుల విషయంలో, మరి కొంతమంది ఈ రోజుల్లో ఫ్యాషన్గా బాయ్ ఫ్రెండ్ అని, గర్ల్ ఫ్రెండ్ అని ఈ విధమైనటువంటి ఆలోచనలు చేస్తూ తమ జీవితాలను పాడు చేసుకుంటున్నారు. సంబంధాల విషయంలో నువ్వు జాగ్రత్తగా ఉండాలి. సంబంధాల విషయంలో నువ్వు జాగ్రత్తగా లేకపోతే నువ్వు అపరిశుద్ధంగా జీవించే అవకాశాలే ఎక్కువగా ఉంటాయని నేను జ్ఞాపకం చేస్తున్నాను. ఇలా ప్రేమని దేవుని బిడ్డలారా, మన ఆలోచనలు, మన కన్ను, మన నోరు, మన హృదయము, అలాగే మన ప్రవర్తన, మన యొక్క మరి సంబంధాలు, వీటన్నిటిలో కూడా పరిశుద్ధంగా ఉండడానికి మనం ప్రయాసపడాలి. అన్యజనులకు మనకు, లోకస్తులకు మనకు, దేవుని అంగీకరించని వారికి మనకు తేడా కనిపించాలి. తేడా కనిపించకపోతే నీకు వారికి, మరి నీవు వారిలో కలిసిపోయినట్టే కదా, వారికి నీకు స్పష్టమైన తేడా కనిపించాలి. అదే పరిశుద్ధత కావాలి అని ఈరోజు జ్ఞాపకం చేస్తూ ఉన్నాను. దేవుడు ఈ మాటలను దీవించునుగాక. ఆలోచన చేసి తప్పనిసరిగా మన పరిశుద్ధత వైపు ప్రయాసపడి జీవించడానికి ప్రభువే మనకు సహాయం చేయనుగాక. ఆమెన్, ఆమెన్. క్రీస్తునందు ప్రియులారా, ఈ మాటల చేత మీరందరూ కూడా దీవించబడి ఉన్నారని నేను నమ్ముతూ ఉంటున్నాను. ఈ మాటలు మీకు దీవెనకరంగా ఉన్నట్లయితే తప్పనిసరిగా ఇతరులకు కూడా దీవెనకరంగా ఉండునట్లు ఫార్వర్డ్ చేయండి. నేను దైవజనుడు డాక్టర్ ప్రమోద్, రీమా గ్లోబల్ మినిస్ట్రీస్ చర్చ్ సీనియర్ సంఘ కాపరి, కర్నూలు, ఆంధ్రప్రదేశ్, ఇండియా. నా వాట్సాప్ నంబర్ 9440292931. మరొక ధ్యానంతో కలుసుకుందామండి. అంతవరకు దేవుని యొక్క మహాకృప, ఆశీర్వాదాలు మీకు సమృద్ధిగా కలుగునుగాక. ఆమెన్.